హాయ్ ఫ్రెండ్స్! నా లేటెస్ట్ వీడియోస్ మీకు నోటిఫికేషన్స్‌లో రావాలి అంటే నా ఛానెల్‌ని సబ్స్క్రైబ్ చేసుకోండి. ఇక్కడ రెడ్ కలర్‌లో కనిపిస్తున్న సబ్స్క్రైబ్ బటన్‌ని క్లిక్ చేయండి. అండ్ ఇక్కడ బెల్ ఐకాన్ ఉంది కదా! ఇక్కడ క్లిక్ చేయండి. సో, నా లేటెస్ట్ వీడియోస్ అన్నీ మీకు అప్డేట్స్ వస్తూ ఉంటాయి. థాంక్ యూ. హాయ్ ఫ్రెండ్స్! ఇది బిజినెస్ లెటర్ అండ్ లోయర్‌కి, హైయర్‌కి బిజినెస్ లెటర్ అండ్ అప్లికేషన్ లెటర్ 2 డిఫరెంట్‌గా ఉంటాయి. అండ్ హైయర్‌కి అప్లికేషన్ ఎలాగో ఉండదు. ఓన్లీ లోయర్‌లోనే ఉంటుంది అప్లికేషన్ లెటర్. అయితే బిజినెస్ లెటర్‌లో డిఫరెన్స్ ఏంటి అంటే మనకి హైయర్‌కి మాత్రం ఇక్కడ పారాగ్రాఫ్‌లో ఫస్ట్ లైన్‌కి, సెకండ్ లైన్‌కి ఇలా లైన్‌కి మధ్య స్పేస్ 1 లైన్ స్పేస్ ఉంటూ ఉంటుంది. అదే లోయర్‌కి మాత్రం 2 లైన్స్ స్పేస్ ఉంటూ ఉంటుంది. నాకు గుర్తున్నంత వరకు. సో, మీరొకసారి క్లారిఫై చేసుకోండి. ఇన్‌స్టిట్యూట్‌లో అడిగి క్లారిఫై చేసుకోండి. నాకెప్పుడో ఎగ్జామ్ అయిపోయింది కాబట్టి, నాకు గుర్తున్నంత వరకు నేను చెప్తున్నాను. ఫస్ట్ లైన్‌కి, లైన్‌కి మధ్య 2 లైన్స్ గ్యాప్ ఉంటుంది లోయర్‌కి. మీరు మీరు కూడా ఒకసారి కన్ఫర్మ్ జేసుకోండి. అండ్ ఇక్కడొచ్చేసి ఫస్ట్ అంతే తేడా ఉంటుంది మనకి బిజినెస్ లెటర్‌లో. అండ్ ఆల్‌మోస్ట్ ప్రాసెస్ అంతా సేమ్. లోయర్‌కి, హైయర్‌కి. అప్లికేషన్ లెటర్‌లో కూడా అంతే. లోయర్ వాళ్ళకి అప్లికేషన్ లెటర్‌లో కూడా సేమ్ 2 లైన్స్ ఉంటూ ఉంటుంది. లైన్‌కి మధ్య. అండ్ ఇక్కడొచ్చేసి ఫస్ట్ టెలిగ్రామ్స్ గుప్తా అనుంది. టెలిగ్రామ్స్ గుప్తా అనేది స్టార్టింగ్ 10 నుంచి స్టార్ట్ చేయండి. టీ అనేది క్యాపిటల్ రావాలి. గుప్తా క్యాపిటల్ రావాలి. అండ్ ఇన్వర్టెడ్ కామర్స్ కూడా ఇవ్వాలి. ఇక్కడ సింబల్ ఇవ్వాలి. సింబల్ తర్వాత స్పేస్ ఇవ్వాలి కంపల్సరీ. అండ్ దీనికి సేమ్ లైన్‌లోనే టెలిఫోన్ అనేది టైప్ చేయండి. ఈ టెలిఫోన్ నంబర్ ఇదెంత ఉంది కౌంట్ చేయండి ఫస్ట్. 3, 3, 6, 9, 10, 11, 12, 13, 14, 15, 16, 17. 17 ఉంది. టెలిఫోన్ తర్వాత ఇక్కడ ఫుల్ స్టాప్ రాదు. 17 ఉంది. అంటే 70 దగ్గర నుంచి వెనకకి రావాలి ఇటు. 17 వెనకకి రావాలి ఇటు. మీకు ఆల్రెడీ జీవో లెటర్‌లో చెప్పాను ఎలా చూస్తారనేది, బ్యాక్ ఎలా వస్తారనేది. సో, మీకు అర్థమైపోయి ఉంటుంది ఆల్మోస్ట్. అండ్ గుప్తా అండ్ కంపెనీ ఇది మీరు సెంటర్ చేయండి. నాకు 31 దగ్గర నుంచి వస్తుంది కౌంట్ స్కేల్ దగ్గర నుంచి 31 స్పేస్ దగ్గర నుంచి. మీకు ఎంత వస్తుందో మీరు చూసుకోండి. అండ్ ఆఫ్టర్ 2 లైన్స్ గ్యాప్ ఇవ్వండి. ఇది ఫ్రమ్ అడ్రస్. అండ్ ఇక్కడ వచ్చేసి టు అడ్రస్. ఫ్రమ్ అడ్రస్ ఏంటి? ఈ ఫ్రమ్ అడ్రస్‌కి 14 జీఎస్ స్ట్రీట్ అని టైప్ చేస్తారు. తర్వాత కోయంబత్తూర్ అని టైప్ చేస్తారు. ఫస్ట్ ఎలా టైప్ చేస్తారు ఇది? ఫస్ట్ ఇందులో పెద్ద లైన్ ఏముంది? ఇదే ఉంది కదా! డేటెడ్ ఉంది. సో, డేటెడ్ ఎన్ని లెటర్స్ ఉన్నాయి? 5, 6, 7, 8, 9, 10, 11, 12, 13, 14, 15, 16, 17, 18, 19, 20, 21, 22. సో, 22 వెనకకి రండి. వెనకకొచ్చాక సేమ్ 22 నుంచే ఇది టైప్ చేయండి. సేమ్ 22 నుంచే ఇది టైప్ చేయండి. ఇందులో పెద్ద లెటర్ ఇదే కదా! పెద్దగా ఉంది. సో, ఇదే కాబట్టి మీరు 22 వస్తుంది కాబట్టి మీరు ఇక్కడ నుంచి 22 తీసుకొని ఇది టైప్ చేయండి. ఆఫ్టర్ కోయంబత్తూర్ అనేది టైప్ చేయండి. 2 లైన్స్ స్పేస్ ఇచ్చేసి మరి ఫస్ట్ ఇక్కడికొస్తారు 10 దగ్గరికి. నంబరింగ్ ఇవ్వండి ఫస్ట్. నంబర్ జీసీ 76 అని టైప్ చేశాక ఇదే లైన్‌లో 22 దగ్గర నుంచి సేమ్ డేటెడ్ అనేది టైప్ చేస్తారు. ఆఫ్టర్ 2 లైన్స్ గ్యాప్ ఇవ్వండి. ఇది స్ ఇదేంటి? టు అడ్రస్. సో, ఈ టు అడ్రస్‌ని మీరు టైప్ చేయాలి. టు అడ్రస్‌లో ఏంటి అంటే ఇక్కడ లొకేషన్ ఉంది గదా! బెంగుళూరు అనేది క్యాపిటల్స్‌లో వస్తుంది. ఫ్రమ్ అడ్రస్‌లో మనకి స్మాల్స్‌లో వస్తుంది. ఫస్ట్ లెటర్ ఒకటే క్యాపిటల్ ఉంది. కానీ ఇక్కడ టు అడ్రస్‌లో మొత్తం కూడా క్యాపిటల్స్‌లో వస్తుంది. మీరు గుర్తుపెట్టుకోవాలి ఇది. ఆఫ్టర్ 2 లైన్స్ గ్యాప్ ఇవ్వండి. ఇక్కడేముంది డియర్ సర్స్ అని ఉంది. డియర్ దగ్గర డి క్యాపిటల్, ఎస్ క్యాపిటల్ అండ్ ఒక్కోసారి సర్స్ అని కూడా వస్తుంది. ఎస్ క్యాపిటల్ పెట్టాలి మీరు. అండ్ ఇక్కడొచ్చేసి 2 లైన్స్ అండ్ ఇక్కడ 5 స్పేసెస్ ఇస్తారు. ఇక్కడ నుంచి ఇక్కడ వరకు టైప్ చేస్తారు. అండ్ ఇక్కడ డేట్ ఉంది కదా! యాజ్ ఇట్ ఈజ్ ఇలాగే టైప్ చేయండి. అండ్ ఇక్కడొచ్చేసి 2 లైన్స్ గ్యాప్. తర్వాత 5 స్పేసెస్. ఈ సెకండ్ పారాగ్రాఫ్ అన్నట్టు. సో, ఇక్కడ మనం నంబరింగ్ ఇవ్వము. నేను ఆల్రెడీ చెప్పాను గదా! బిజినెస్ లెటర్‌కి, అఫీషియల్ లెటర్‌కి మనం నంబరింగ్ ఇవ్వము అని చెప్పాను. సో, నంబరింగ్ ఇవ్వము వీటికి మనం. అండ్ వచ్చేసి ఇక్కడ యువర్స్ ఫెయిత్‌ఫుల్లీ తర్వాత 1 లైన్ గ్యాప్ ఇచ్చేసి ఆహ్, గుప్తా అండ్ కంపెనీ ఫర్ గుప్తా అండ్ కంపెనీ అని టైప్ చేయాలి. తర్వాత 3 లైన్స్ గ్యాప్ ఇచ్చేసి
మేనేజర్ అనేది టైప్ చేయాలి. ఇది ఎలా టైప్ చేయాలి? మనకి జీవో ఇప్పటివరకు మీరు 2 లైన్స్‌నే చూసారు. ఇలా 2 లైన్స్ వచ్చిన క్యాలిక్యులేషన్సే చూసారు. 3 లైన్స్‌కి కూడా సేమ్ అలాగే ఉంటుంది. కాకపోతే మీకు మళ్ళీ ఒకసారి గుర్తు చేస్తాను. ఎలా అంటే ఫస్ట్ ఇక్కడేంటి ఫర్ గుప్తా అండ్ కంపెనీ అనేది 22 లెటర్స్ ఉంది. యువర్స్ ఫెయిత్ఫుల్లీ అనేది 17 లెటర్స్ ఉంది. మేనేజర్ అనేది 8 లెటర్స్ ఉంది. సో ఇక్కడ మనకి పెద్దగా ఉన్న లెటర్స్ 22. 22 నుంచి 17ని లెస్ చేశాను. ఇక్కడ లెస్ చేస్తే 5 వచ్చింది. సో 5ని బై 2 చేశాను. అంటే నాకు ఎంత వచ్చింది? 2.5 వచ్చింది. సో నేను 2.5 తీసుకున్నాను. 2.5 ఆఫ్టర్ సేమ్ 22 నుంచి 8ని లెస్ చేయండి. 22 నుంచి నేను ఇక్కడ చూపిస్తున్నా. 22 నుంచి 8ని లెస్ చేస్తాను. లెస్ చేస్తే నాకు వచ్చింది 14 వచ్చింది. 14/2 అంటే 7 తీసుకున్నాను. సో ఇది ఎలా టైప్ చేయాలి అంటే ఇప్పుడు మీకు మిషన్ మీద టైప్ చేసి చూపిస్తాను. ఎందుకంటే ఇప్పటివరకు ఓన్లీ 2 వచ్చాయి. కానీ బిజినెస్ లెటర్లో మాత్రం ఇలా 3 వచ్చాయి. మీకు కన్ఫ్యూజ్ అవుతూ ఉంటుంది కదా. సో ఒకసారి చూపిస్తాను. ఇక్కడ ఒక బటన్ ఉంది చూసారు కదా, ఇక్కడ. సో ఇలా అంటే మనం ముందుకు వస్తుందని చెప్పాను. 70 దగ్గరకు వచ్చి ఆగారు. 70 నుంచి ఏం చేస్తారు? ఫస్ట్ 22 బ్యాక్ వెళ్తారు. 70 నుంచి 22 అంటే 60, 50 ఇక్కడ వరకు వస్తారు. ఓకే, తర్వాత ఏం చేస్తారు? క్యాలిక్యులేషన్స్ ప్రకారం 2.5 స్పేస్ ఇవ్వాలి. 2.5 స్పేస్ ఇచ్చేసి షెట్ ఒక్క నిమిషం. టూ అండ్ హాఫ్ స్పేస్ ఇస్తారు. యువర్స్ ఫెయిత్ఫుల్లీ అదే కదా, 2.5 స్పేస్ ఇస్తారు. 1 2 3 స్పేసెస్ తీసుకోండి. 3 స్పేసెస్ ఇచ్చాక యువర్స్ ఫెయిత్ఫుల్లీ అని టైప్ చేయాలి. యువర్స్ ఫెయిత్ఫుల్లీ. తర్వాత ఏంటి? 1 లైన్ గ్యాప్ ఇచ్చేసి ఫర్ గుప్తా అండ్ కంపెనీ అనేది టైప్ చేయాలి. అంటే ఏంటి? ఇక్కడ 22 సేమ్, మళ్ళీ 22 అంటే 22 బ్యాక్ రావాలి. ఇక్కడ 60, 50, ఇక్కడ 2. సో ఇక్కడ మీరు ఏం చేస్తారు? ఫర్ గుప్తా అండ్ కంపెనీ అనేది టైప్ చేస్తారు. క్యాపిటల్స్లో రావాలి. కంపెనీ. అండ్ నెక్స్ట్ ఇక్కడ 3 లైన్స్ గ్యాప్ ఇవ్వాలి. అంటే ఏంటి? 1 2 3 3 లైన్స్ గ్యాప్ ఇచ్చేసి మేనేజర్ అని టైప్ చేయాలి. మేనేజర్ అంటే టైప్ చేయాలంటే ఏంటి? తర్వాత 7 స్పేసెస్ ఇవ్వాలి. ఇక్కడ నుంచి 22 నుంచి 22 బ్యాక్ వచ్చాం కదా, 22 బ్యాక్ వచ్చాం. సో ఎన్ని స్పేసెస్? 7 స్పేసెస్. 1 2 3 4 5 6 7 7 స్పేసెస్ ఇచ్చేసి మేనేజర్ అనేది టైప్ చేయాలి.
సో ఇలా ఉంటుంది. ఫస్ట్ 22 దగ్గరకొచ్చారు. తర్వాత 2½ స్పేసెస్ 3 స్పేసెస్ ఇచ్చారు. అండ్ యువర్స్ ఫెయిత్‌ఫుల్లీ అని టైప్ చేశారు. ఫర్ గుప్తా అండ్ కంపెనీ అనేది సేమ్ 22 దగ్గరకొచ్చేసి డైరెక్ట్‌గా టైప్ చేశారు. తర్వాత 3 లైన్స్ గ్యాప్ ఇచ్చేసి మీరు 22 నుంచి మేనేజర్ అనేది లెస్ చేశారు కదా! మేనేజర్ లెస్ చేస్తే ఏంటి 7 స్పేసెస్ వచ్చింది. సో మీరు అగైన్ 22 దగ్గరకొచ్చేసి 7 స్పేసెస్ ఇచ్చేసి మేనేజర్ అనేది టైప్ చేశారు. ఐ హోప్ మీకు ఈ వీడియో అర్థమై ఉంటుంది. అన్నీ ఆల్మోస్ట్ అలాగే ఉంటాయి. అండ్ ఇక్కడ వచ్చేసి ఫార్మాట్ కూడా అలాగే ఉంటుంది. అండ్ కొన్ని లెటర్స్కి ఏంటి అంటే టెలిగ్రామ్స్ టెలిఫోన్ అని ఇవ్వరు. కొన్ని లెటర్స్కి టెలిగ్రామ్ టెలిఫోన్ ఇస్తారు, కొన్ని లెటర్స్కి ఇవ్వరు. అండ్ మీరు కొంచెం ఇది ఏ లెటరు ఏంటి అనేది మీకు గుర్తు రావాలి అంటే ఇక్కడ మీకు మేనేజర్ అని లేకపోతే సేల్స్ మేనేజర్ అని ఇలాంటి కొన్ని కొన్ని వర్డ్స్ ఇస్తారు. మేనేజర్ అంటే ఇవేంటి కొంచెం బిజినెస్ లెటర్కి సంబంధించినవే కదా అని మీకు కొంచెం ఐడియా ఉండాలి. బిజినెస్కి సంబంధించిన వర్డ్స్ కూడా వస్తూ ఉంటాయి ఇక్కడ. డిస్పాచ్, గూడ్స్ ఇట్లాంటి వర్డ్స్ కూడా వస్తూ ఉంటాయి. ఫస్ట్ అయితే ఈ లెటర్ని ఒకసారి మీకు ఎక్స్ప్లెయిన్ చేస్తాను. అండ్ సో ఇక్కడ బిజినెస్ లెటర్ ఫార్మాట్ని ఒకసారి చూద్దాం. అండ్ ఇక్కడ వచ్చేసి టెలిగ్రామ్ టెలిఫోన్ అని ఇవ్వలేదు. కొన్ని లెటర్స్కి టెలిగ్రామ్ టెలిఫోన్ అని ఇవ్వరు. అండ్ ఇది బిజినెస్ లెటరా కాదా ఎలా గుర్తుపట్టాలి అంటే ఫస్ట్ ఇక్కడ మేనేజర్ ఆర్ సేల్స్ మేనేజర్ లేకపోతే మీకు బిజినెస్కి సంబంధించిన స్టాక్స్, గూడ్స్ ఇలాంటి కొన్ని వర్డ్స్ వస్తూ ఉంటాయి. సో వాటిని చూసి మీరు బిజినెస్ లెటర్ అని మీకు తెలిసిపోవచ్చు. అండ్ ఇక్కడ టైటిల్ని చూడగానే కూడా తెలుస్తుంది. కంపెనీ నేమ్స్ ఉంటాయి ఎక్కువ. లిమిటెడ్ అని చెప్పేసి, కంపెనీ అని చెప్పి, గుప్తా అండ్ ట్రేడ్ కంపెనీ ఇట్లాంటి కొన్ని కొన్ని నేమ్స్ ఉంటాయి. సో వాటి నేమ్స్ని బట్టి మీకు ఈజీగా అర్థమైపోతుంది బిజినెస్ లెటర్. అండ్ ఇక్కడ వచ్చేసి ఫస్ట్ ఇక్కడ టెలిగ్రామ్ టెలిఫోన్ రాలేదు కాబట్టి ఫస్ట్ టైటిల్ వస్తుంది. సో ఈ టైటిల్ని మీరు సెంటర్ చేయండి. థామస్ బ్రౌన్ లిమిటెడ్ అని ఉంది. సో వీటిని మీరు టైటిల్ని సెంటర్ చేయండి. తర్వాత ఇది ఫ్రమ్ అడ్రస్, ఇది టు అడ్రస్. ఫ్రమ్ అడ్రస్ ఏంటి, చర్చ్ రోడ్, కాకినాడ. ఫస్ట్ ఇక్కడ డేటెడ్ అనేది ఇవ్వలేదు. డేటెడ్ కూడా మీరు రాసుకోవాలి. డేటెడ్ అని చెప్పేసి ఇక్కడ వరకు కౌంట్ చేయండి. ఇవి ఒకవేళ 22 లెటర్స్ వస్తే 70 నుంచి బ్యాక్ రండి. 22 వచ్చాక అదే లైన్లో ఫస్ట్ చర్చ్ అనేది టైప్ చేయండి. చర్చ్ రోడ్, తర్వాత కాకినాడ రోడ్, తర్వాత 2 లైన్స్ గ్యాప్ ఇస్తారు. సేమ్ ఈ ఫార్మాట్ లాగా 2 లైన్స్ గ్యాప్ ఇస్తారు. అండ్ ఇక్కడ నెంబర్ అనేది వస్తుంది. నెంబర్ టైప్ చేస్తారు. నెంబర్ టైప్ చేసిన తర్వాత ఇక్కడ కామ రాదు, ఫుల్ స్టాప్ రాదు. చూసారు కదా, ఇక్కడ నెంబర్ టైప్ చేశాక కామ రాదు, ఫుల్ స్టాప్ రాదు. డైరెక్ట్ ఇదే లైన్లో మీరు ఇక్కడ డేటెడ్ అనేది టైప్ చేస్తారు. సో ఆఫ్టర్ దట్ 2 స్పేసెస్ ఇస్తారు. 2 స్పేసెస్ ఇచ్చాక సేమ్ ఇక్కడ ఎంఎస్ లలిత ఏజెన్సీస్ కామా అండ్ ఏంటి జేపీ రోడ్ కర్నూల్ కామా కాదు జేపీ రోడ్ వరకు కామా కర్నూల్ అనేది ఫుల్ క్యాపిటల్స్లో రావాలి. ఫస్ట్ లలిత ఏజెన్సీస్ వరకు ఒకటి, మిస్ లలిత ఏజెన్సీస్ వరకు ఒకటి, అండ్ ఆఫ్టర్ జేపీ రోడ్ కామా అండ్ కర్నూల్ అనేది ఏంటి టోటల్ క్యాపిటల్ లెటర్స్లో రావాలి. ఇక్కడ చెప్పాను కదా 2 అనేది 2కు వచ్చే అడ్రస్ అనేది వాళ్ళ లొకేషన్ అనేది మనకి ఫుల్ క్యాపిటల్స్లో రావాలి. సో ఆఫ్టర్ 2 లైన్స్ గ్యాప్ ఇవ్వండి. తర్వాత D/S అని ఇచ్చారు. D/S అంటే డియర్ సర్స్. ఆఫ్టర్ 2 లైన్స్ గ్యాప్ ఇచ్చేసి అండ్ డియర్ సర్స్ అనేది మీరు 10 దగ్గర నుంచే టైప్ చేయండి. 5 స్పేసెస్ ఇవ్వాల్సిన అవసరం లేదు. అండ్ ఇక్కడ 2 స్పేసెస్ ఇవ్వండి. డియర్ సర్స్ తర్వాత 2 లైన్స్ ఇచ్చేసి 5 స్పేసెస్ ఇచ్చేసి ఇవంతా టైప్ చేయండి ఇక్కడ వరకు. అండ్ ఇక్కడ కొన్ని మధ్యలో షార్ట్ కట్స్ ఇచ్చారు. షార్ట్ కట్స్ ఏంటి, సో ఇక్కడ సింబల్స్ ఇచ్చారు 2. ఇక్కడ కంటైనింగ్ బాక్సెస్ ఆఫ్ ఎక్స్పైర్డ్ డేట్ అని ఉంది. ఇది ఇక్కడ మీరు టైప్ చేయాలి. అండ్ ఆఫ్టర్ ఇక్కడ ఏంటి ది మిస్టేక్ ఎర్లీ అని ఉంది. ఇది మిస్టేక్ అనేది ఇక్కడ రావాలి, ఈ ప్లేస్లో రావాలి. అండ్ ఇక్కడ 2 లైన్స్ ఇచ్చారు అంటే ఏంటి పారాగ్రాఫ్ చేంజ్ చేయాలి.
అండ్ ఇక్కడ నుంచి పారాగ్రాఫ్ చేంజ్ చేయాలి. 5 స్పేసెస్ ఇవ్వండి. 1, 2, 3, 4, 5. 5 స్పేసెస్ ఇచ్చిన తర్వాత వి రిగ్రెట్ అనేది టైప్ చేయాలి. ఇక్కడ నుండి ఇక్కడ వరకు. పారాగ్రాఫ్ చేంజ్ చేసేటప్పుడు సెకండ్ పారాగ్రాఫ్‌కి నంబరింగ్ అనేది రాదు బిజినెస్ లెటర్‌కి. 2, 3 అలా నంబర్ ఏస్తాం కదా! సో, బిజినెస్ లెటర్‌కి నంబరింగ్ అనేది రాదు. అండ్ ఇక్కడ వచ్చేసి డెల్ అని ఇచ్చారు. ఇదంతా టైప్ చేశారు. ఆఫ్టర్ ఇక్కడ ఏమన్నారు డెల్ అన్నారు. సో, మనం ఇదంతా మనకు అవసరం లేదు. డెల్ చేసేయాలి. అండ్ ఆఫ్టర్ యువర్స్ ఫెయిత్‌ఫుల్లీ మేనేజర్ అని ఉంది. యువర్స్ ఫెయిత్‌ఫుల్లీ ఆటోమేటిక్‌గా పెద్దగా ఉంటుంది. ఆ పెద్ద లెటర్ నుంచి చిన్న లెటర్‌ని లెస్ చేయండి. లెస్ చేసి బై 2 చేయండి. సో, ఈ ప్రాసెస్ అంతా మీకు ఇక్కడ చెప్పాను కదా ప్రాసెస్. అదే ప్రాసెస్ ఉంటుంది. ఆల్మోస్ట్ అన్నీ ఇలాగే ఉంటాయి. మీరు కొంచెం ప్రాక్టీస్ చేయాలంతే. ఏమి ఉండదు. ఓకే. బిజినెస్ లెటర్ అనేది మీకు అర్థమైపోయి ఉంటుంది. థ్యాంక్ యూ సో మచ్. బాయ్.